뒤로 길에. 안녕하세요. 안녕하세요. 여행하는 떠돌입니다. 참으로 오래간만에 이렇게 카메라에 켜놓고 인사드리네요. 그동안 제가 이건 너무 씩씩하게 얘기하면 안 되는 건가? 그동안 제가 영상을 캠핑도 못 가고 한 게 이유가 있어요. 그 허리 디스크 수술을 해가지고 저희가 캠핑을 그동안 못 가서 영상을 올리지 못했습니다. 2월달 그때 말쯤 설 연휴 끝나고 나서 이제 제가 수술을 했는데요. 그 이전에 제가 코로나도 끝났으니까 뭐 어디 해외 여행을 좀 가서 좀 쉬었다 좀 오자라는 어떤 그런 생각으로 세부였지? 세부에 그 예약을 다 해놨었거든요. 근데 수술하는 바람에 그 모든 걸 다 취소하고 이제 어느 정도 완치도 됐고 활동도 좀 자유롭게 잘 할 수 있고 해서 상당히 좀 지난 오랜 기간은 아니다. 6개월 정도 지났어요. 네. 6개월 정도 지나서 유럽 쪽으로 여행을 가려고 하는데요. 캠핑을 갑니다. 유럽에 저희가 그 여행을 가는데 숙박은 몇 번 안 잡고요. 나머지는 캠핑을 하려고 해요. 여기서 뭐 국내에서도 캠핑을 좋아했고 예전에도 해외 유럽 쪽에 여행 갔을 때 캠핑으로 다녔거든요. 그러다 보니까 뭐 불편함도 있지만 그쪽 캠핑장들이 워낙 시설들이 좋아서 그렇게 뭐 저희들한테는 뭐 캠핑 자체가 즐거운 일이라서 뭐 즐겁게 여행하고 왔던 기억이 있습니다. 그래서 이번에도 캠핑을 해서 여행을 하려고 합니다. 이렇게 짐을 싸다 보니까 이런 생각이 들더라고. 어디서 뭐 영상이나 이런 데서 보니까 짐 싸는 영상을 보여주더라고요. 근데 보면 별거 아닌 것 같은데 어떤 면에서는 저한테도 또 도움이 되고 해요. 그래서 저희도 한번 영상을 찍어보고 저희 영상을 보시고 혹시라도 일이라도 도움이 됐으면 싶어서 이렇게 영상을 찍고 있습니다. 자, 그러면 저희가 가지고 가는 것을 한번 보여드릴게요. 기본적으로 캠핑을 갈 거니까 이렇게 텐트인데 저희가 백패킹 다닐 때 쓰던 MSR 텐트예요. 2인용. 이걸 여기다 좀 놓고 그 다음에 텐트 안에서 그 숙식을 잠은 잘 수 있지만 먹는 거는 좀 불편하거든요. 그래서 이렇게 타프 뭐 그쪽도 날씨가 어떨지 모르지만 비와도 그렇고 뭐 어쨌든 타프는 있어야 될 것 같고요. 그래서 타프 준비했고 그 다음에 이렇게 침낭 준비했고요. 그 다음에 타프 설치를 하려면 폴대가 있어야죠. 폴대 한 두 개 있습니다. 이게 크지 않아요. 이렇게 두 개짜리인데 그렇게 크지 않고 가볍고 해서 요거 타프 폴대 하나 준비했고요. 그 다음에 요거 조명을 바깥에서 할 때는 조명하려면 랜턴 거리 같은 게 있어야 되잖아요. 그래서 랜턴 거리 용으로 파일 드라이브라고 해가지고 이것도 백패킹 다닐 때 쓰던 건데요. 이렇게 얘를 땅바닥에다가 박고 이렇게 끼워서 사용하는 거거든요. 이 정도는. 그 다음에 또 하나 크레모아 랜턴이 어딨지? 크레모아 랜턴. 어떤 짝을 소리가 든 것 같은데? 이거 가방에다 좀 천천히 잘라서. 여기 원래 텐트를 이렇게 분리를 했어요. 이렇게 분리하고 그러니까 통으로 다 넣으면
배낭이 들어가지 않으니까 배낭이 작으니까. 네, 들어가서 폴대 팩이죠, 팩. 팩 여기 있습니다. 이렇게 짐 싸다 보니까 안에 넣어놔가지고 내가 이걸 또 설명할 거 잃어버렸죠. 잘 얘기했어. 이렇게 크라마 랜턴이에요. 실내에다 칠 거고요. 그 다음에 요거는 설명이 끝난 거니까 빼고, 그 다음에 요거는 텐트 폴대, 그 다음에 이렇게 10m짜리 릴선을 준비했는데요. 요거는 예비로 가지고 가는 거예요. 혹시 뭐 거기서도 캠핑장에서도 빌려주기도 하거든요. 근데 매번 빌릴 수가 없어서 돈 주고도 빌려야 되는 것도 있고, 그래서 매번 빌릴 수도 없어서 요거를 가지고 가는데 10m짜리를 가지고 가는데, 혹시 배전반하고 저희 텐트 사이트하고 거리가 너무 멀다 라고 할 때는 좀 빌릴 생각이고요. 그 다음에 유럽에서 뭐 예전에 보니까 유럽에서 저희 그 220짜리 요거 저희가 쓰는 거하고 안 맞는 경우가 있더라고요. 그래서 이렇게 지금 자세히 보시면 이렇게 세 개 이렇게 꽂게 되어 있는 게 있어요. 카메라 가깝게 이렇게 되어 있는데, 그리고 여기는 저희 거 220처럼 쓰게 꽂게 되어 있고요. 코드로 꽂게 되어 있고요. 요것이 없으면 또 요것도 빌려야 되더라고. 지난번에 저희가 유럽 여행 갔을 때 요거는 데카트론에서 구매를 했고요. 다음에 또 가면 뭐 써야 되겠다 싶어서 이건 부피가 크지 않으니까 구매를 했고, 랜턴을 하나 더 구매를 했어요 이번에는. 왜냐면 좀 요거 하나는 좀 얻을 때는 좀 어두울 때도 있어서 또 살짝 구경 갔다가 충동 구매를 했는데, 이렇게 요거 괜찮더라. 조그맣고 네. 조그맣고 예뻐. LED라서 충전용이라서 되게 그 켜봐. 밝아요. 이거 후레쉬로도 쓸 수 있다 그랬잖아. 이렇게 후레쉬로도 쓸 수 있고, 후레쉬로도 쓸 수 있고, 그 다음에 이렇게 등으로. 랜턴에도 돼 있고. 요즘은 그래서 요거를 추가로 구매해서 가지고 갑니다. 그 다음에 또 준비한 것이 이거 롤 테이블 준비했고요. 그 다음에 이거 이제 우비도 준비를 했습니다. 나머지는 당신이. 부엌용품. 그러니까 밥을 저희가 2주 갈 건데요. 계속 뭐 사 먹을 수는 없으니까 간단하게 저희가 해 먹으려고 그냥 기본적인 것만 조금 갖고 가는데, 냄비 하나, 뭐 라면 같은 거 끓여 먹어야 되니까 냄비 하나랑, 냄비 하나랑 백마 후라이팬이랑 고기를 먹어야 되니까 가위하고 집게, 라면 같은 거 먹을 때 국물 먹으려고 자, 컵 있고, 숟가락, 칼, 와인 따개, 와인 먹어야 되잖아. 와인 따개하고 냄비 받침, 그 다음에 요 조그마하면서 비싼 스토브, 버너라고 그러나? 버너 이렇게 준비했고요. 그 다음에 먹거리로는 저희가 2주 동안 어쨌든 한식이 생각이 날 거라서 많이는 준비를 안 하고, 라면이랑 그 전투식량 좀 잡고, 다 풀러가 또 짐을 다시 써야 돼. 다시 써야 돼. 햇반도 그냥 2개씩 해가지고 4개 하고, 여기서 또 전투식량 또 좀 샀고, 전투식량이 없었으면 큰일 날 뻔했어. 그리고 누룽지, 아침에 이제 또 누룽지 같은 거 있으면은 간단하게 먹을 수 있으니까 누룽지하고, 이 물만 부으면 되는 미소 된장국 같은 게 있더라고요. 요거 미소 된장국은 또 선전하는 것 같잖아. 된장국, 그 다음에 볶음김치 김치 먹고 싶잖아 가면은 김치 갖고 가는 거고, 그 다음에 커피
커피 같은 것도 거기서 사 먹을 수 있지만 또 우리나라 커피가 또 땡길 때가 있잖아요. 그래서 이 커피 챙겼고 그다음에 요즘 저번에 갔을 때 그 라면 스프를 진짜 요긴하게 썼던 그 기억이 있어. 근데 그때는 요거를 안 사갔었는데 라면 스프를 들고 갔었는데 지금은 이렇게 스틱으로 이렇게 나오더라고요. 그래서 이거 되게 편리할 것 같아. 하나씩 넣어서 이렇게 해서 먹으면 꿀맛이겠죠? 그래서 이거 준비했고 그다음에 저희가 뭐 호텔에서도 그렇고 캠핑장도 요즘 다 전기가 되니까 저희는 여행 갈 때는 김치 여행 갈 때는 요걸 갖고 다니거든요. 그래서 전기포트. 전기포트. 그래서 뭐 컵라면이 있으면 컵라면을 먹을 수도 있고 지금은 저희 같은 경우는 전투식량 같은 거 먹을 때 이렇게 물 끓여가지고 이렇게 먹으면 될 것 같아요. 그렇게 준비를 했고 볶음김치 4개 샀다. 그다음에 설거지 해야 되니까 수세미하고 퐁퐁 이렇게 조금 덜어가지고 갖고 갔고요. 갖고 챙겼고 그다음에 옷도 2주 갈 거지만 옷 많이 안 챙겼어요. 그래서 이거는 제 거고 온도차가 조금 있으니까 긴팔 긴바지도 챙겼어요. 우리나라보다는 조금 아침 저녁으로 좀 춥더라고요. 온도를 보니까 날씨를 보니까 그래서 긴팔도 있고 얇은 잠바도 있고 그다음에 이거는 떠돌이님 거는 좀 더 작죠. 적죠. 그다음에 이거는 속옷이고 그다음에 이제 아드리아에서 또 수영을 한번 해야 되니까 수영복도 챙겼어요. 수영복도 같이 2개 챙기고 슬리퍼도 이제 씻고 뭐하고 할 때 슬리퍼 필요하잖아요. 그래서 슬리퍼 챙기고 그다음에 요거는 요번에 제가 새로 산 건데 샤워하면서 되게 좋을 것 같아. 이게 구멍이 다 뻥뻥 뚫리고 사이즈도 크지 않아서 이렇게 걸어놓고 이렇게 쓰면은 물 빠짐이 있어서 좋겠다. 그리고 이렇게 바디 뭐 샴푸 뭐 이렇게 저희가 이렇게 공병을 사가지고 이렇게 덜어가지고 이렇게 담아놨거든요. 그래서 이렇게 갖고 다니면은 뭐 씻으러 다닐 때 이렇게 있으면 괜찮을 것 같아서 요거 샀고 했나? 그다음에 이제 요거만 전기 매트 허리가 이제 아프니까 그럼 환자니까 혹시나 해서 요거 전기 매트 하나 챙겼고 이렇게 해서 그 캐리어가 26인치거든요. 차를 렌트할 거라서 캐리어 배낭에 안 했고 캐리어 하나랑 이 작은 여기 배낭에 이렇게 해서 차를 렌트하면은 굳이 메고 다니지 않아도 되니까 이 짐이 아까 이게 다 들어가 있던 거를 뺀 건데 여기 26인치 캐리어에 다 들어가요. 그다음에 요거는 이쪽으로 들어가고 환자들이라 배낭을 메고 막 뚜벅이처럼 다닐 수가 없어. 못 가요. 그렇게 하면 못 가니까 차를 2주 렌트를 했습니다. 그럼 효과적이기도 해요. 저희가 뭐 그동안 뭐 유럽 캠핑 여행을 가봤는데요, 몇 번. 이렇게 가면 일단 숙박비를 줄일 수가 있고요. 그 다음에 식비, 지금 이렇게 가지고 가면 식비도 좀 줄일 수 있어요. 아침 같은 경우는 이렇게 간편식으로 먹고 점심 때는 좀 뭐 식당 같은 데 가서 사 먹고 맛있는 거 먹고 저녁은 장봐 와서 또 사 먹 이렇게 저희가 직접 해 먹고 고기 꺼 먹고 뭐 그렇게 하다 보니까 뭐 여행 경비를 줄일 수 있는 방법 중에 하나더라고요. 혹시 저희처럼 캠핑을 진짜 즐기신다면 유럽 여행이나 이런 곳은 캠핑장 자체가 시설도 좋게 잘 돼 있거든요. 그러니까 저희처럼 이렇게 가보시는 것도 좋을 것 같아요. 뭐 저희 같은 경우는 캠핑을 좋아한다라고 한다면 추천드리는 방법 중에 하나입니다. 렌트해서 다니면 뭐 여러 군데 더 많이 다닐 수도 있고 뭐 소도시도 가볼 수도 있고 해서 그런 면들이 좋은 것 같더라고요. 이것이 뭐 자유여행의 맛이지 않나 싶기도 하고요. 오늘 영상은 여기까지 하고요. 그동안 저희가 그 캠핑 영상을 많이 몇 개월을 거쳐서 못 올렸는데요. 한 10월 경부터는 뭐 한 달에 한 번 정도는 캠핑을 가서 저희 그 영상을 또 올려볼까 합니다. 그때
더 많은 시청 바라고요. 그리고 저희가 그 여행 가면서 노트북 같은 걸 안 가지고 가요. 짧은 기간이기도 하고 그 노트북으로 편집하는 어떤 시간적인 것들을 그냥 그 시간을 그 노트북에 편집하는 그 시간이 아까워서 아깝지. 네, 아까워서 그냥 이렇게 안 가지고 가고요. 저희가 갔다 와서 잘 정리해서 또 영상을 올릴 거거든요. 그것 또한 뭐 잘 봐주시면 감사하겠습니다. 오늘 영상은 여기까지입니다. 고맙습니다. 잘 다녀오겠습니다. 감사합니다. 됐겠지? 버벅거렸나? 아니 아니.